ओ जीशु के नाम से तोहनी सबके जय मसीह। विश्वास करी प्रभु जीशु तोहनी के अच्छा और भला चंगा रखले। आज हमी जोनटा বাক্য লিব, ও বাক্যটাকের আগে हमनी आओ तो একটা बात कर লিব। বাতটা এটা লাগে, যখন हमनी মানে কোনো গতিয়া যাইলা বা ঘর সামনে যাকে চিনহেক পাইলা আর যাকে চিনহেক পাইলা ওদের ঘর যাইলা, উঠা বঠা করিলা, সেরকম ঘরটা में যদি हमनी যাইকে বসবো আর ও আদমিটা যদি हमनी के एक कप चा नहीं देती বা ভাল से बात नहीं करती আরো মানে বঠেক সময় हमनी সঙ্গে ওরকম রিলেশন একটা রাখে এরকম নাই খুঁজতে আর हमनी के মানে জলদি আর ঘরটা से নিকলাই যেতে, মানে যা আর যা বলকে বাহানা কিবা একটা বাহানা দেখাইকে हमनी के বাহির করে দিতে। তখন हमनी मन में কি सोचिला যে আদমিটাকে ঘরে যায় রহি, এই আদমিটা हमनी के বঠেক নাই দিলে আরো एक कप चा भी नहीं खुआले और घर के आदमी के लेके इतना फुटानी है যে बात विचार भी नहीं करला। आउक तो हमनी के ওরকম হাঁকাবো আর हमनी भी যখন সব আলেছে हमनी ওরকম ব্যবহার করবো ওদের সঙ্গে, এরকম বলকে আদমি ভাবেলা, মানে যেরকম তুই করলি সেরকম হামু তোকে করলি করবো, মানে ওরকম आदमी भावेला और करेला। কিন্তু हमनी के परमेश्वर बाइबल में की बताइला, हमनी যদি কারো সঙ্গে কোনো একটা ইজ্জত মান সম্মান পাওয়া আগে हमनी के परमेश्वर কি বলেলা তাকে हमनी আজ পড়ব। তো হো তো বাক্যটা হলে মতি के सुसमाचार অধ্যায় 7 বচন 12। आओ हमनी সবাই মিলকে ও বাক্যটা পড়ব। इस कारण जो कुछ तुम चाहते हो कि मनुष्य तुम्हारे साथ करे, तुम भी उसके साथ वैसा ही करो। তো বাক্যটা से हमनी के এটা শিক্ষা মিললে যে हमनी যদি কোনো আদমি সে মান সম্মান ইজ্জত আর মরম স্নেহ পাইকলে খুঁজি, তো তুই পাইকের আগে উহাকে দেইক লাগে। তার মানে ওকে भी ওরকমই মরম স্নেহ আদর সম্মান করলে করেক লাগে, ঘর में আলে সে বঠেক দেখ লাগে, ওর সঙ্গে বইটকে বাদ বিচার করেক লাগে, আর চা পানি বা আরও কোনো বস্তু যদি আহে তো খাইলে দেখ লাগে। তো ওকর সঙ্গে যেরকম তুই আচ্ছা ব্যবহার করবি তো ও भी তোর ঘর তুই ওকর ঘরে গেলে সে তোকেও अच्छा व्यवहार করতে। কিন্তু हमनी के मसीहत में लिखा है नो এহে বার্তায় हमनी যোনটা এখন বললি যে ওটাই, কিন্তু हमनी के পাইকলে আগে ফার্স্ট টাইম ওয়াকে দেখলে রাখতে যে ওকর ঘরে গেলি ও हमके নাই দিলে তা हम কাহে দিব, ওটা हमদের জীবন নহয়। हमनी के ও নাই দিলে भी हमनी के देख लगते। बाइबल लिखा है যে বুরাই করে ওয়াকে বুরাই সে নহয় ভালাই সে উত্তর দেখলে লাগে। তার মানে যেও हमनी के अच्छा व्यवहार নাই করলে ওয়াকে हमनी अच्छा व्यवहार करेक লাগে, ওয়ার সঙ্গে अच्छा से बात करेक লাগে, ওয়াকে अच्छा बोली बोलेक লাগে, ওয়াকে समझाइके লাগে আর সহি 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 শিক্ষা দেখ লাগে। তো একদিন ও বুঝে পাতে না, তখন ও বলতে যে हम कितना भी बुराई করলি কিন্তু মানুষটা বুরাই নাই করলে हमके ভালাই করলে। তো ওইটাই কারণে যদি তুই ওকর সে পিছে তখন ও মানুষটা কি করতে, ও তোকে বহুত মরম স্নেহ করতে আদর সম্মান করতে। তো ওটাই বাক্য মে বলে যে যদি তুই কোনো একটা মানুষে আচ্ছা পাইকলে খুঁজি আর মান সম্মান পাইকলে খুঁজি তো পহলে উয়াকে দে, তার পিছে তুই ওকর সে অটোমেটিক পাবি। তো এই ছোটো ছোটো ভিডিও हम बनाबो আর এই বাক্য লেকে हमनी बनाबो, তো हमरो মনটা परमेश्वर के বাক্য সঙ্গে লাগল থাকতে, তোদের সঙ্গে লাভি লাগল থাকতে। আর ছোটো ছোটো শিক্ষা পাতে থাকলে সে কি হইলাম বাক্য में मजबूत होइले जा पाराइला আর परमेश्वर দিকে আগে বাড়ে যাই পারাইলা। তো हमनी के विश्वासी জীবন এটাই লাগে যে संसार से हट के अच्छाई दिকে चले, একটাই हमनी के विश्वासी জীবন লাগে। তো ছোটো ছোটো শিক্ষা बाइबल में दिया है ওগুলাকে हमनी के फॉलो करे लगते। তো এরকম এক একটা বাক্য লেকেই हम ছোটো ছোটো ভিডিও বানাবো। আর তখনই মরম করবি, আমার চ্যানেলটাকে সাবস্ক্রাইব করবি, লাইক করবি, কমেন্ট করবি, যে কোনো বাত তখনই আমাকে শোনাবি। ধন্যবাদ।